일단 저희는 서울을 기반으로 활동하고 있는 전자음악 프로듀서이자 DJ이고요. 저도 서울을 기반으로 활동하고 있고요. 저는 주로 뮤직비디오나 아트필름을 만들고 있는 디렉터입니다. 네. 저희는 전체적인 컨셉 자체를 서울의 서브컬처를 보여주는 데 중점을 두었어요. 뭐 바쁜 도심 속에서 좀 한가로운 공원의 모습이라든지 아니면은 저희가 보통 공연을 할 때 자주 가는 이제 생기 스튜디오에서 저희 동료 아티스트들이 공연을 하는 모습이라든지 아니면은 또 비교적 잘 알려지지 않은 곳들, 윤슬과 같이 잘 알려지지 않은 스팟들을 소개하는 데 중점을 두었습니다. 거의 엔딩이 야경이거든요. 맞아요. 그렇게 그러니까 조금 어떻게 보면은 뭐 공원도 가고 어떠한 구조물 같은 데도 가고 약간 그렇게 미적인 요소를 보여줄 수 있는 곳에서 갔지만 서울은 사실 많은 외국인들이 방문해서 하는 말이 잠들지 않는 도시 같다. 불이 왜 꺼지질 않냐. 야경이 계속 아름답게 어떻게 보면 그러니까 거기 속해 있는 사람들은 아름답지 않지만 계속 밤까지 일을 하는 게 근데 밖에서 볼 때는 되게 뭐 남산타워의 불빛, 뭐 광화문 을지로 일대에서 이런 회사에서 나오는 불빛 같은 것들 그게 이제 어우러져서 조금 야경이 아름다운 도시라고 생각을 하거든요. 그래서 사실 낮과 밤을 계속 쉬지 않고 찍는 게 조금 어렵긴 했지만 그래도 꼭 밤을 좀 보여주고 싶었던 것 같아요. 이 영감을 받았던 소리는 그 사람들이 다 빠지고 나서 그 야경이랑 같이 어울려지는 그 고요한 앰비언스? 그런 거에 둘 다 많이 영감을 받았고 저는 촬영할 때 제일 좋았던 게 이제 저희 윤슬 로케이션에서 그냥 거기 있던 계단들 한번 이제 말레이시아로 두들겨 봤을 때 생각보다 되게 특이한 소리들이 났고 계단마다 조금씩 다 다른 소리가 났던 게 되게 흥미로웠던 것 같아요. 그 앞서 말했던 것처럼 저희가 가장 서울의 소리 중에 마음에 들어하는 건 뭐 특별한 로케이션에서 나오는 소음도 있겠지만 그 야경의 앰비언스에서 일단 영감을 받아서 곡 안에서 그 좀 다채롭게 기승전 결이 있게 만든 게 특징인 것 같아요. 그 앰비언스를 깔면서 그 여러분이 직접 우리가 만든 영상을 보고 음악을 같이 들으면서 이 공간 안에 있다는 걸 느끼게끔 해주고 싶었어요. 그래서 앰비언스 위주로 넣었던 것 같아요. 또 조금 도심의 그런 바이브런트한 분위기를 담되 동시에 좀 차분하고 그런 우리가 말했던 야경의 앰비언스에서 우리가 좋았던 점을 느꼈던 것과 같이 좀 차분함을 찾을 수 있는 그런 곡으로 만들고 싶었던 것 같습니다. 네. 일단 갔던 곳들이 선유도 한강공원, 네. 그리고 윤술. 윤술, 그리고 서울로, 그리고 생기 스튜디오. 양화 한강공원이라고 그 맨 처음에 했던 데도 있었어요. 네. 그 한강 보이는데. 맞아요. 약간 자연과 뭔가 그런 도심과 약간 서브컬처를 느낄 수 있는 공연장 약간 이런 식으로 좀 갈래를 나눠볼 수 있는데 그쵸. 저는 개인적으로 서울로의 야경 거기가 조금 어떻게 보면 음악에서 말하는 그 해가 지고 난 다음에 그런 차분한 느낌과 어떻게 보면 서울을 잘 설명할 수 있는 스팟이라고 생각해요. 저는 야경이 제일 아름답기도 하고 이렇게 잠들지 않은 도시 맞아. 그런 걸 보여줄 수 있어서 저는 그쪽 야경이 제일 기억에 남습니다. 저는 생기 스튜디오에서 촬영했던 게 너무 좋았고요. 되게 문화예술이 한국 안에서 많이 집중이 된 곳인데 그 안에서의 그 서브컬처 모습을 드러낼 수 있었던 게 저는 너무 좋았던 것 같습니다. 서울은 알록달록이다. 다양한 서정적이다. 색깔이 있고 그치. 다양한 사람들이 잠들지 않는 도시. 서울. 서울은 꿈이 있는 도시다. 맞네. 꿈이 있다. 서울의 다양한 모습을 보여줄 수 있어서 너무 기뻤다. 그렇다.